އެހެންވީމަ މި ފަހަރު މިސާލަކަށް އެއްވެސް އިންތިޚާބެއް ބާއްވައިފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ އަހަރުގެ ދެކޮޅު ދެ އިންތިޚާބު އަޅުގަނޑުމެން ބާއްވަން ޖެހޭނެކަން ހަމަ ރައީސާ ނާއިބް ރައީސް ހޮވަން. ޤާނޫނު އަސާސީ އިސްލާހުކޮށްގެން ނޫނީ މިކަމެއް ނުކުރެވޭނެ އިނގޭތޯ. ޤާނޫނު އަސާސީގެ 125 ވަނަ މާއްދާގެ ނޫން އަމިއްލަފުޅަށް ބައްލަވާލެއްވިޔަސް ފެނިވަޑައިގަންނަވާނެ. އެއްވެސް ސަބަބެއް މެދުވެރިވެގެން ހިނގަމުންދާ ރިޔާސީ ދައުރެއްގެ ތެރޭގަ އަލުން ރިޔާސީ އިންތިޚާބެއް ބާއްވަން ޖެހިގެން އިންތިޚާބެއް ބާއްވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ މަގާމަށް އަލުން އިންތިޚާބުވި މީހުން މަގާމުގަ ދެމިތިބޭނީ ބުނެވިދިޔަ ރިޔާސީ ދައުރުގެ ބާކީ އޮންނަ މުއްދަތަށޭ.